สวัสดีค่ะ พ่อเฮฮา สวัสดีครับ สวัสดีครับ เบิ่งไลฟ์สดบ่ครับเดี๋ยวนี้ ค่ะ เพราะว่าเห็นเรื่องนี้สิมาตัดเลขให้หนู บ่ต้องไปตัดหลายปานนั้น มันสิหลายโต พ่อเฮฮา นั่น นั่น เอาไว้ เห็นบ่ ฮ้อนอกฮ้อนใจ ฮ้อนอกฮ้อนใจแล้ว ข่อยรอให้เจ้าออกโรงซื่อๆ นี่ล่ะ 67410 ครับ ไป มัน เอาบอกให้น้องเบล มันสิหลายโต ให้น้องเบล บอกให้น้องเบลตัดดูบาดนี้ เอาพี่น้องฟัง อันแม่รักมณี สวัสดีค่ะ บ่ได้ยินเสียงโดน สวัสดีจ้า เป็นจังใด คือฮอด บ่ได้ยินเสียงโดน ว่าสบายดีอยู่บ่จ้า สบายดีอยู่ค่ะ นี่ละ โอ้ย หวยไทยมันก็เป็นจังซี่เนาะ พ่อเฮฮา ที่จริงหวยไทย หวยไทยที่พ่อเฮฮาบอกของหนูหกโตนั่นน่ะ พ่อเฮฮามันเข้าอยู่บ่แม่นบ่ แม่น ชุดนั่นเลยล่ะ 63 แม่นน่ะ เนาะ มีเอฟซีเอาไปเล่นนำผู้ลงคลิปให้อยู่ แม่น เฮฮาลงคลิปแต่ก่อนหมู่เลยเนาะ เลข 6 นั่นน่ะ เป็นอยู่นะ 36 ตรงๆ แม่รัฐมณี 36 ตรงๆ นี่นั่นน่ะ เลขหกโตนั่นน่ะ แม่น แม่น เขามีคนได้นำบ่มื้อนี้เนาะ จ้า มิดๆ อยู่ ค่ะ แม่น เห็นมื้อนี้เป็นเงียบผิดปกติ ค่ะ ปันพอลายมือว่าหั่น โอ้ ลาวเป็นคนอารมณ์ดีเนาะ ได้เป็นแสน ดวงลาวดีเนาะ ครับ จ้า ว่าที่นี่อันมื้อนี้ล่ะก็สิรวยคือเก่านั่นล่ะ พรจับเลข 510 สามตัว สามตัว 510 สัญญาณขาด วินหนูมีอัน 04051 แม่นบ่ ก็ศูนย์ ก็จ้า มันมีหกตัว วินก็มาตัด 51 ว่าเอาสามตัวแล้ว แล้ว 10 มันสิมาบ่ 10 นี่มันบ่มานะ เอาตัด เอา 51 51 50 50 40 40 กันเบิ้ล กันเบิ้ลตัวเดียวค่ะ คือ 00 ค่ะ ค่ะ ซ้ำนี่ล่ะ 00 ออก 01 ซะ เอาละ ไม่ เอาอันก่อนเด้ บ่เป่าแล้วบ่ซิ่ง บ่เอา บ่เอาแล้ว 10 เพราะว่าลายมือไปเดี๋ยวมันสิตรงกันหลายโพดน่ะนะ เฮาบ่ต้องการไปซ้ำไผแม่นบ่ ค่ะ แล้วอัน แต่ว่าเลขหนูมัน อันมื้อนั้นที่ให้ไว้เด้อค่ะแม่ 6741 41714 นี่บ่เอาบ่ค่ะ หรือว่าแบบใดนี่ เอาไว้คือเก่าค่ะ ให้เพิ่นไปลงทุนแต่มื้อวาน บ่แม่นบางคนเพิ่นอาจสิลงทุนไว้แล้วนั่นนะ แต่บ่ต้องไปตัด 67 ให้มันอยู่ 6741 สี่โตนั่นนะค่ะ อ๋อ เขียนสี่ บ่ต้องไปตัด ให้มันอยู่จังซั่นล่ะ เอาสี่ แต่ว่าเน้นล่างก็เอาไปโลด 4114 อ๋อ ล่างเนาะ เอาแต่ 41 ก็ อันแต่ 14 ก็พอ แต่ว่าปกติเลขวินให้ไปเมื่อวานนี่มันก็กลับได้ส่ำนี้ค่ะ เพิ่นว่าให้ศูนย์มาหลายโต คือบ่เห็นมีศูนย์เนาะ เพิ่นว่าเมื่อวานนี่เนาะ แม่นอยู่ครับ ศูนย์สามโต ก็เลยบอกเพิ่นว่า ค่ะ แม่น มันศูนย์มีสามโต ก็เลยบอกให้เพิ่นไปจับเอา มันวินอยู่ในนี้แม่นบ่ล่ะ ค่ะ มันบ่แม่นเลขสูตร มันเลขมาตามเส้น ตามความมักของเฮาน่ะ อยู่ดีมันก็เด้งมาจังซี่นะ มันบ่แม่นเลขสูตร มื้อนี้เป็นจังใดเส้นครับ มันก็ตื่นมาแต่โดนแล้ว มาเบิ่งพ่อเฮฮาไลฟ์สด อันผู้ใดแน่ เบิ่งหั่น ออ ลายมือกับอัน อาจารย์ใหญ่บ่ค่ะ ครับ ค่ะ เบิ่งอาจารย์ใหญ่แล้วก็มาออลายมือ ก็เลยพอดีเห็นพ่อเฮฮาไลฟ์สด เบิ่งหั่นสิมาตัดเลขหนู หนูบ่ให้ตัดดอก มันสิหลายโต เจ้าออกโรงเนาะ ตัดต้นแล้ว ย่านตัดเลข ตัดให้ลาวโลด เจ้าก็ผู้ฮ้อนคนโลดแล้ว บ่ต้องไปตัด เอาไว้ส่ำนั้น บาดที่นี่มันนั่น เจ้าได้เห็นบ่เดี๋ยวนี้ ข้อยกำลังโชว์ตัวเลข เจ้าเห็นไป ถูกบ่ ครับ ว่าอัน เพราะว่าอันหนูต้องปิดไลฟ์สดออกมาโทรนั่นนะ พ่อเฮฮา มันเครื่องเดียวกันกับโทรศัพท์ แต่ว่ามื้อนี้เพิ่นเข้ามาหลายปานใด ให้เพิ่นไปลงทุนเลย รวยคือเก่านั่นล่ะ มันอันต้องได้เฮ็ดบุญแท้ๆ ละ ใกล้สงกรานต์เนาะ เพิ่นสิกลับบ้านกลับช่อง ไปมันมีเงินค่ารถค่าน้ำมันนั่นตั่ว ครับ บาดนี้อันลงส่ำนี่ล่ะ พอเฮฮา แต่ว่าพูดถึงอันลายมือลาวกะ โอ้ ลาวเบิ่งลายมือแม่นบ่ พอเฮฮา เป็นตาเบิ่ง บ่ฮู้จักนำลาวเด้อ บ่ฮู้จักนำลาว โทรหาลาวโลด อ๋อ ก็จั่งว่าอัน พอเฮฮาเคยเบิ่งล่ะบ่ บ่ได้เบิ่งกับลาว มีแต่ เพราะว่าพอเฮฮาเขียนหนังสืองามกว่าเก่าแท้ นี่บ่ ค่ะ แต่ก่อนเขียนมูนอุ้ยปุ้ย ข้อยก็เริ่มพัฒนาขึ้นแล้วเนาะ ของบ่มีผู้ใดเขียนให้ข้อยเนาะ แม่รัฐกระโดดหนีจากลาวเนาะ ตั้งแต่รู้จักออลายมือ พอเฮฮาเขียนหนังสืองามคัก ก็นึกว่ามันไปได้ลายมือมาใหม่ เออ ลายมือแม่รัฐ อ๋อ พอเฮฮาเขียนให้บ่ แม่รัฐเขียนให้ คันอันใดมูนอุ้ยปุ้ยนี่แม่นของข้อย ครับ มื้อนี้เป็นจั่งใดคือเงียบแท้ มีคนหลายบ่ล่ะ เข้ามาหลายบ่ล่ะ พอเฮฮา โอ้ คนเป็นพันอยู่ คน 600 อยู่ รวมทั้งเบิดสามช่องนี่จักร้อย 1,000 คนจ้ะ อย่าเอามือบังเลข ครับ เพราะว่ามื้อวานที่พอเฮฮาไลฟ์สด โอ้ เป็น 2,000 พุ้นเนาะ แม่น 2,000 เพิ่นเบิ่งตั้งแต่คลิปแรก เพิ่นเบิ่งตั้งแต่คลิปแรกที่เพิ่นถามว่า เอ้า มีศูนย์บ่ เห็นจับเลขศูนย์นั่นนะ ก็คิดว่าให้เพิ่นไปจับเอาเอง มันก็บ่กี่โตเนาะ ครับ มันก็มี 4 กับ 5 กับ 1 มีศูนย์ทั้งสามโต มันก็จับบ่ง่าย โอ้ จับบ่ยากเด้ล่ะ พอเฮฮา ที่จริงแม่นบ่ล่ะ ครับ แต่หนูบ่มัก 10 งวดนี้ มันสิมา 50 51 52 นี่ล่ะ ส่ำนี่ล่ะ รวยแล้ว ส่ำนี่ล่ะ รวย ครบ น้องฟังเอา บ่ทันได้ครบ 10 นาทีเนาะ พอเฮฮาขึ้นก่อนดอก ทีนี้บ่ต้องปิดไลฟ์สด พอเฮฮาเข้ามาโทรนั่นนะ คันว่าซั่นมันโทรบ่ได้ มันอยู่ในเครื่องเดียวกัน ได้เลขหลายตัวแน่นอน มันมี ได้ยินแต่ว่าตัดให้ลาวโลด 67 อิหยังแนว 41 อิหยัง โอ้ หลายบาท เออ อันนี้ก็รวยแล้ว โอ้ย โดดออกมาช่วยเลยทีเดียว อยู่บ่ได้แล้วติ ค่ะ ค่ะ แม่น เอาเน้นตัวใดค่ะ คุณลำไย เน้น 14 51 50 ส่ำนี่ล่ะค่ะ 14 51 50 วงกลมไปนี่ ยัง 14 51 50 มา 14 51 50 เอาไปรวยเหมือนเดิม เจ้าก็ฝากญาติ โอ้ ฝากเอฟซีแหน่ ว่าเจ้าคันหาโชคหาหมานสิสร้างหยัง ต้องการเฮ็ดหยัง ต้องการสิเฮ็ดหยัง อ๋อ ค่ะ แล้วแต่น้ำใจเนาะ ครับ บ่ได้ไปเฮ็ดอิหยังดอก สำนักสงฆ์บุพาราม สิไปเอากระดูกปู่ไป เฝ้าธาตุ เพิ่นว่าธาตุมีแล้ว แต่สิรอเฮ็ดพิธีหยัง เฮ็ดบุญหาปู่ช่อยนั่นนะค่ะ ครับ เพิ่นสิเฮ็ดบุญหาปู่ช่อย แต่บ่ทันได้ฮู้มื้อ เดี๋ยวต้องโทรไปถามลาวอีกเทื่อนึง พอเฮฮาบ่เข้าไปบ่คะนี่ สิเข้าไปมื้อใดคะนะ บ่ทันได้เข้าไปครับ มันก็บ่ค่อยว่างปานใด ช่วงนี้ได้อยู่บ้านดูแลงานซี้นะ ค่ะ บ่เป็นหยังดอก มื้อใดเพิ่นว่างเฮ็ดบุญแล้ว อยากเข้าไปก็จั่งเข้าไป ครับ เพราะว่าเพิ่นว่าสิเฮ็ดบุญเดือนเมษา จักสิมื้อใดแม่นบ่ล่ะ ครับ ผู้โชคดีเพิ่นอยากร่วมบุญนำก็หันโอนมาผ่านพอเฮฮานั่นล่ะ แล้วแต่พอเฮฮาไปมื้อใด ครับ แต่บัดนี้เลขลาว เลขไทยมันบ่เข้า 77 มันก็แค่แต้มเดียวน้องเนาะ พอเฮฮา 78 87 เจ้าก็บ่ว่า 87 นำแหน่เด้อ ก็บ่ว่า เสียดายเนาะ เสียดายนี่ ที่จริงหนูก็ แม่น ที่จริงหนูก็คิดอยู่ว่าเลข 3 กับเลข 8 มันเป็นตัวเดียวกันติ พอเฮฮา